다이소 가성비 갑공구로 차량 에어컨 필터 교체 준비 완료. 다이소에 라쳇 드라이버도 있다니. 라쳇 드라이버는 한쪽 방향으로만 회전해서 나사를 풀고 조이는 드라이버예요. 저 버튼을 이용해서 회전 방향 고정이 가능해요. 4cm 연장 가능한 길이 연장 어댑터가 포함되어 있고 육각 렌치를 사용할 땐 스피드 다이얼을 빼고 끼워주세요. 나사를 풀고 조일 때 손잡이를 잡고 왔다 갔다를 반복해주거나 스피드 다이얼을 잡고 돌려줘도 가능해요. 에어컨 필터를 교체할 때 스테인리스 자가 필요한 이유예요. 제 차는 저기를 빼는 게 첫 번째예요. 일자 드라이버를 사용하라고 하는데 드라이버가 들어갈 공간이 아니었어요. 0부터 시작하는 자라서 벽과 벽 사이 길이 재기 좋고 케이스 포함이라 보관도 편리하고 구멍이 있어 걸어둘 수도 있어요.